ఎవరికైనా మాంసపు కూరలు త్వరగా ఉడకటం లేదా? అయితే అలాంటి వాళ్ళ కోసం తెచ్చేసాను నేనొక చిన్ని చిట్కా. మాంసపు కూరలు త్వరగా ఉడకాలంటే మాంసపు కూరల్లో కొన్ని పచ్చి బొప్పాయి ముక్కలు కూడా వేయండి. ఈ చిట్కా కనుక మీకు నచ్చినట్లయితే మరిన్ని చిట్కాల కోసం నా ఛానల్ని తప్పకుండా ప్లీజ్ సబ్స్క్రైబ్ చేయండి. లైక్, షేర్, కామెంట్ చేయండి. మర్చిపోకుండా కిందున్న బెల్ ఐకాన్ను క్లిక్ చేయండి.